އަޅުގަނޑު ވައުދުވީ ގޮތަށް ބަޖެޓުން އަދި އެބޭފުޅުން މިރަށުގެ އެއާޕޯޓް ހެދުމަށް ޖާގަ ދީފާ ނެތްނަމަވެސް، އިރާދަކުރެއްވިއްޔާ މިއަހަރު އެއާޕޯޓު މަސައްކަތް ފަށާނަން. އަޅުގަނޑުމެންނަށް ގާނޫނު އިމުގެ ތެރެއިން ކަން ކުރެވޭނެ ގޮތް ހޯދޭނެ، ހޯދާނަން، ހޯދާ އިރާދަކުރެއްވިއްޔާ މިއަހަރު މަސައްކަތް ފަށާނަން. ތިބޭފުޅުންނަށް އެންމެ މުހިއްމު އަޅުގަނޑު ގާތު ދެންނެވި ކަމަކީ އެއީ، އެކަން ކުރާނެ ކަމަށް އަޅުގަނޑު ދެންނެވި، އެކަން އިރާދަކުރެއްވިއްޔާ ކޮށްދޭނަން. އަދިވެސް މުހިއްމު ކަންތައްތައް ކުރަން އެބަހުރި. ހޮސްޕިޓަލްގެ މަސައްކަތް، މަގު ހެދުން، ކުޅިވަރާ ގުޅޭ އެކި ކަހަލަ ފެސިލިޓީސްތައް ގާއިމް ކުރުން، މިހެން ގޮސް ގިނަ ކަންތައްތަކެއް އެބަހުރި ކުރަން. މި ދަންނަވާ ވާހަކަޔަކީ، މިގޮތަށް މިރަށުގަ ދެން ކުރަން ހުރި ހުރިހާ ކަމެއްވެސް އަޅުގަނޑު ވައުދުވި ފަދައިން ކުރާނަން އިރާދަކުރެއްވިއްޔާ. އެކަމަކު އެބަ ޖެހޭ ރައްޔިތުން ސަރުކާރާ އެކީގަ މަޝްވަރާ ކުރެވިގެން، ކައުންސިލް މެދުވެރިކޮށް، މަޖިލިސް މެމްބަރު މެދުވެރިކޮށް، މި އޮންނަ އުސޫލުގެ ތެރެއިން މަޝްވަރާ ކުރެވިގެން، އަޅުގަނޑުމެންގެ ލޯކަލް ގަވަރންމަންޓް މިނިސްޓްރީ އެބަހުރި، ކަމާ ގުޅޭ މިނިސްޓްރީތައް އެބަހުރި ތަރުތީބު ކޮށްލަން. ތަރުތީބު ކޮށްދެއްވީމާ، ކޮން ކަމެއްތޯ އެންމެ ފުރަތަމަ ކުރިއަށް ގެންދާނީ؟ އެގޮތަށް ތަރުތީބު ކޮށްގެން އަޅުގަނޑު ދޭ ޔަގީން ކަމަކީ، ހަމަ އެއާޕޯޓް ވައުދު ގޮތަށް މިރަށުގަ ދެން ކުރަން ހުރި ހުރިހާ ކަމެއް ވެސް އަޅުގަނޑުމެން އިރާދަކުރެއްވިއްޔާ ކޮށްދީ ފުރިހަމަ ކޮށްދޭނެ ކަން.